เอา บุกเข้าไป บุกเข้าไป ขนมที่จังชั้นเจ้า โอ้ เบิ่งเอา เป็นกำลังใจผู้เฒ่าเนาะ เออ ก็ธรรมดาละ ผู้เฒ่าแต่ยังจับ ถึงว่าก็ การที่ ไปสั่งก็ ถึงแก่ก็ร่างกายยัง สมบูรณ์ ยังสมบูรณ์เนาะลุงเนาะ ทำหมดที่นุ่มผม เออ 93 ปีก็ยังจับได้ พี่น้องเอ้ย อันลุงผู้ข้า ลุงตาพาเข้าเพิ่นเนาะ อันลุงเวท ลุงเวท โอ้ย มันคนเคยทำงาน ผู้ข้าเป็นน้องเขยได้ แต่ว่าน้องเขยจ้างลุงมาสับหญ้ามื้อนี้ เอาเงิน มันฝนบ่ตกมื้อนี้ เลยสับหญ้า บ่น่ะ บ่ได้แล้ว สับหญ้า แดดๆ ก็บ่แดดมื้อนี้ บรรยากาศพอดี โอ้ย วาสนาเราดีเด้อ คนงานมาบ่หลายดอก สี่คนทั้งเจ้าของสวนมื้อนี้ เอาหลายไปเจ้าเขาบ่มา มีผ้าห่มให้เรียบร้อยได้ ผ้าห่มก็มีได้ให้เพิ่น โอ้ โอ้ ผ้าห่มย่านลุงตาพาเข้า อันเพิ่นแดดได้ เห็นบ่ นี่ เข้าหลาย เข้ากางห่มเขาอยู่ กางห่มเพิ่นได้ โอ้ นี่ กางห่มเพิ่นได้ ลุงเวท โอ้ เขาพวกเครียดนี่แฮงเสีย เอาใจคนงานเท่าไรผู้ข้า ผู้ เออ ผู้เฒ่าเนาะ ย่านเราแดด ย่านเราแดด กางห่มให้เรียบร้อย โอ้ แดดอีหลีหั่นแหละ ทำงานในร่มบ่ เออ โอ้ ทำงานในร่มเนาะ ทำงานในร่มนะครับ ไม่ได้ทำงานในแดดนะครับ เออ เห็นไหมเนี่ย ทำงานในร่ม บ่ลื่นเดียวเนาะ ได้คนละอันเนาะ ห่มเนาะลุงเนาะ ห่มก็ได้คนละอันมื้อนี้ บ่ต้องห่วง ไผบ่เสียเปรียบไผ ว่าง่าย ต่างคนต่างมีห่ม มีร่มให้เซาได้มื้อนี้ โอ้ ก็เลยทับเป็นมันก็ดวกอย่างเงี้ย แม่น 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 มันสบายแล้ว มันก็ทั้ง หญ้ายังลุงเดี๋ยวยักษ์หญ้าไปสั่งอันนี้ เดี๋ยว นี่ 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 นั่นแหละ นี่ นี่หญ้ายังอันนี้ หญ้าเพชรเนาะ ว่าแล้วเนาะ หญ้ายังอันนี้ เหี่ยวทะลุเลย ตัวพ่ออ่อน ตัวพ่อเลยเอาไปให้นะ กก จะใบมีข้อกระพายอันนี้ดอก บ่ เออ ว่าพื้นน่ะนะลุง เออ เมื่อวานนี้ข้อยละเว้า อันตา เจ้าเอาไม้เจ้ายังบ่ได้เอามา ข้อยสิออกก็ได้วะ โอ้ เท่าใดเพิ่นเว้า อันต้มนั่นแล้ว ต้มมะเขือ ต้นหมาเขือขี้หมา เบิดกินหม้อเดียวเลย เออ สิไปบอกให้เขาแก่เต้ กินตอนเช้ารถออกเลยตายว่ะ โอ้ย หน้าก็บ่ได้หายากแล้วเพิ่นเว้า เออ ก็นั่นแหละ ว่าเราว่าอยู่ ข้อยเห็นในคลิป เห็นในคลิปเขาเจ้าว่ามันเป็นยาดีทั้งอันนิ่ว เดี๋ยวก่อนเลยเอามา ใครมีอาการเยี่ยวกั้นเนาะ ให้เอาเขือขี้หมาแล้วไปต้มกิน โอ้ย เอามาลองเบิ่งเลย นี่อยู่ในกระเพาะ เลยมาลองเบิ่ง อย่าลองเบิ่งรถ มันออกอีหลีได้พี่น้องเอ้ย ออกอีหลีได้ ออกแล้ว นี่ผู้ข้าปานคำออกอีหลีได้ ออกตอนบ่ายเนาะ ออกตอนบ่าย ออกอีหลีได้ มื้อนี้ได้หมอมาจาเนาะ จ้างลุงตาพาเข้าแล้วเว้า เรื่องสวนมันแล้วก็เรื่องหักยา หักยา ยาอีกบาดนี้ ยาดี ยาดี มาหาโลดสิ มาบอกมากล่าวเนาะ ท่านผู้ติดตาม ผู้ใดเข้าเบิ่งปลาทองคำพาชมก็สิเห็นคลิป ผู้ข้าเว้าจาเนาะ เออ เออ ว่าง่าย เอาเรื่องที่มีสรรพคุณเนาะ มีสาระ มีสาระ ว่าง่าย มีเนื้อหามาให้เบิ่ง มาให้ชม คนเฮากล้าพูดกล้าจากล้าแสดงตัวออก ประชาสัมพันธ์ในหอกระดาษข้าวก็ คือมันเป็นเรื่องจริงเด้ เพราะว่าผู้ข้าได้กินเอง โอ้ ข้าวอะไรงัวอะไรควายบ่ ได้กินเองเลยมาออกเองได้ ก็เลยออกคลิปไปจะได้ว่า นี่ออกอีหลีได้ นี่แล้วก็พ่อนี้เอานี่ล่ะ คนจะเฮ้เฮากระจายข่าว ออกอีหลีได้ ออกอีหลี ออกอีหลีได้ อันนี้ผู้ข้าบ่ได้เว้าเอาได้ แบบป่วยเนี่ย เพราะผู้ข้าได้ออกอีหลี โอ้ ตัวเจ้าภาพไปไล่ควายบ่พอ พ่อปู่ตัวเว้า บอกเพิ่นว่าหายเลยว่า มื้อนี้ผู้ข้าก็เลยมาเว้ามาจาเรื่องหักไม้นี่พร้อมได้มื้อนี้ เออ มารับจ้าง อันที่ว่าง่ายก็เอาน้องมา อันลุงตาเป็นลูกน้องรับจ้างสับหญ้า แต่มาบอกกล่าวเรื่องนี้พร้อมได้มื้อนี้ เออ มันทำยาดี ยาดีพร้อมได้ ยาดีมาประชาสัมพันธ์ให้พี่น้องฟัง ว่าออกอีหลีได้ ก็ดีกว่าบ่มีประชาสัมพันธ์อย่าพังอีกแต่ว่า นิ่วไผเป็นนิ่วหั่น นิ่วก็พอเหี่ยวได้ นิ่วกั้นนี่ แน่นอน แน่นอนออกอีหลีได้ คืออันขี้หมา คือต้นหมาแหละ บ้านเฮานั่นล่ะ โอ้ย โอ้ย มันยังคักเลย เอาเศษ อย่าลืมเครือขี้หมาต้มกินแล้วมันสิออก เอาเศษ